ប្រវត្តិវត្តអង្គកោតថ្ងៃ 8រោចខែភក្ត្របត់ឆ្នាំជូទោស័កពុទ្ធសករាជ 2565ត្រូវនឹងថ្ងៃទី10ខែកញ្ញាឆ្នាំ2020វត្តគៀមវណ្ណរៀងសីហៅវត្តអង្គកោតជាតួអង្គនៃទីទួលមួយដែលមានក្រឡាផ្ទៃ 2495ហើយត្រូវបានកសាងឡើងវិញអារាមនេះមានរុក្ខជាតិតូចធំដុះជាច្រើននិងមានសត្វព្រៃគ្រប់ប្រភេទរស់នៅក្នុងព្រៃទួលនេះឆ្នាំកសាងពុទ្ធសករាជ 2403ចិត្តសប្រាំបីគ្រិស្តសករាជ 1935ទួលវត្តចាស់បុរាណនេះត្រូវបានរុករៀនកសាងឡើងវិញ ហើយនាមជាផ្លូវការដែលបានប្រទានដោយសម្ដេចសង្ឃរាជជួលតញ្ញិនណោជួនណាតជាគណៈមហានិកាយមាននាមជាផ្លូវការវត្តគៀមមវណ្ណរៀងសីដែលបានដឹកនាំដោយព្រះគ្រូចៅអធិការវត្តនិងលោកឧកសិនជាអាចារ្យវត្តក្នុងឆ្នាំកសាងវត្តនេះជាថ្មីឡើងវិញព្រះគ្រូ សិនអៀមជាចៅអធិការវត្តនិងលោកអាចារ្យបានដឹកនាំព្រះសង្ឃនិងពុទ្ធបរិស័ទប្រយុទ្ធកសាងយ៉ាងសុតស្វាញក្រាញនុនីលដោយលំបាកលំបិនទាំងយប់ទាំងថ្ងៃពីគ្រិស្តសករាជ 1535ដល់គ្រិស្តសករាជ 1962 ក្នុងរយៈពេល 22 ឆ្នាំចៅអធិការវត្តនិងលោកអាចារ្យបានដឹកនាំស្ថាបនាសម្រេចបាននៅសមិទ្ធិផលសំខាន់ៗដូចតទៅ 1. កត់បានចំនួន 3 ខ្នង 2. ឧបត្ថម្ភសាលាបន 1 ខ្នង 3. ព្រះវិហារ 1 ខ្នង 4. សាលារៀន 1 ខ្នង 5. ចេតិយ 1 6. ស្រះទឹក 1 ដែលមានទទឹង 40 ម៉ែត្រ និងបណ្ដោយ 60 ម៉ែត្រ និងជម្រៅ 2 ម៉ែត្រ បានដឹកនាំពុទ្ធបរិស័ទនិងប្រជាជនកសាងផ្លូវថ្នល់ពីចុងភូមិព្រៃអំពើខាងជើង ចចអើត មកកាត់ទីវត្តអង្គកោតប្រមាណ 4 គីឡូម៉ែត្រ ឆ្នាំ 1962 លោកតាសិនអៀមបានលាចាកសិក្ខាបទអាចារ្យគណៈកម្មការនិងពុទ្ធបរិស័ទចំណុះជើងវត្តបានជ្រើសតាំងលោករូរតមុនីលេងជាចៅអធិការគ្រប់គ្រងបន្តពីលោកសិនអៀមបន្ទាប់ពីតែងតាំងជាចៅអធិការវត្តព្រះអង្គរតមុនីលេងបានខិតខំដឹកនាំព្រះសង្ឃនិងពុទ្ធបរិស័ទដោយយកប្រតិទុកដាក់ ប្រឹងប្រែងកសាងវត្តបន្តទៀតអស់រយៈពេល 13 ឆ្នាំពីឆ្នាំ 1962 ដល់ឆ្នាំ 1975 សម្រេចបាននៅសមិទ្ធិផលនានាដូចជា 1. បានជួសជុលព្រះវិហារឡើងវិញ 2. បានជួសជុលកុដិបាន 2 ខ្នង 3. បានកសាងចេតិយបង្ហើយនៅខាងកើតព្រះវិហារ 4. បានកសាងអណ្ដូងទឹកនៅខាងកើតសាលាបុណ្យ 5. បានជួសជុលឧបត្ថម្ភសាលាបុណ្យ 1 ខ្នង ដែលមានទីតាំងនៅក្នុងភូមិសាស្ត្របច្ចុប្បន្ន បាន 3 បន្ទប់ សង់អំពីឈើប្រក់សង្កសី ដែលក្នុងពេលនោះមានលោកពុទ្ធរស់សុកចិន និងលោកតៃផ្លុងជាអាចារ្យវត្តលុះមកដល់ខែមករាឆ្នាំ 1975 ពួកថ្មិលអត់សាសនាបានចាប់បង្ខំឲ្យព្រះគ្រូចៅអធិការរតមុនីលេងនិងព្រះសង្ឃដទៃទៀតក្នុងវត្តឲ្យលាចាកសិក្ខាបទដោយបំបិតសិទ្ធិសេរីភាពពុទ្ធបរិស័ទមិនឲ្យគោរព នឹងមិនឲ្យមានជំនឿឡើយ
Mần tốt bị chạp bằng khom bà sáng, áo lì chạc xe khá bọt, nâng trọt xong bắt kê rụ phốn, miên công pi bà trai bạch đó, nâng cơ buôn khá nạt tùm niêm tùm lô bà rõ bọc bà bốt thơ sát ná, đài bốt thơ bò rời sát, mọc bì cục tự tí, bán sân xóm tốc chia chân chân nằm mọc hơi nụ, trai bộ bò rời vá, vế bông phai cháu ọ khuyên xóa, bà bốt bạ đệch má, có trai bàn vế công tích, dốc tư tùm lẹ cháu khăn ông tật sát, nâng cọp cháu khăn ông đấy, bà vì hía, còn xa la bốn, trai kê rù rư, dốc tư thư tế bài rùm, chung rục rùm, sử, khuyên, đại vật hộp xem xình. Chúng nay ai chết đấy, đại chia con lai đồng cao át thị thiệt, rõ bó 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 ca rây chốn, xâm rạp cổ rục bồ chía, có bố ất sạch ná, bán công tích ốc miền sau đài. Bố kỳ dọc vật á rám, thư chia con lai bó mô đồng mần nú, chia cục ất trình chiến, xâm rạp thư tục bốc mần nính, chồng bố bó chia chốn, sổ trọng, Krup Sratwa Vanna Yang Vitania Khloy Sa Chieti Bompon. Đòi thất nơi Krom Pun Lứ, Kul Mịa Kiên Nhiô Bài Rô Bò Cả Nạ Pạc Pra Chia Chôn Campuchia, Bàn Vy Rùm Đọc Nơi Thang Ngay Pram Pi Mẹ Kà Rá, Chnam Mùi Pon Pram Buôn Rơi Chất Sa Pram Buôn, Đò Tram Trâu Nâng Plư Svang, Nơi thang ngay tì đọc pram phí, khai thân nụ chân nam mùi bọn pram bùn rồi chất sập pram bùn. Tì vọt ní, trời ban chặt tăng, cỡ nạc cam mạc cá, đất nuóm, xa chia thamay mà đoàn tiền. Nâng bàn tòa bì bàn tay tăng rút, cháu á thị ca á chá, cỡ nạc cam mạc cá, khách khom prang prang co sáng, giang dọc chất tục đắc, ốc bì cầm lăng cài chất, cầm nứt prang nhà xa mạc đấy, đất nuóm bút thơ bò rời sát. Cho rùm giang sở sạc sở sạm, nâng pro mai pro mô chứ, đai chìa mở rõ rõ bò vọt. Cứ bì rôn bài rùm, chung rục sở, dốc mô co sang cột bàn tì khăn nóng. Prọc bương mùi khăn nóng, co sang rôn ô bò sở tật cắm, prọc sạc mùi khăn nóng, xâm rạp bà sông, nâng bút thơ bò rời sạch thơ bò nhà cam xềm xềm. Bọn tốt bì bàn co sang, Tì xe nà xa nạ nì hỏi, à chá, cơ nạ cam mò cá, nâng bút thơ bò rời sát. Bàn tơ nì muốn, bà xong bì vọt kèo thống, khung thông kháng tơ bốn, sọc cầm chai mía, bàn châm nuôn bây bà ẩn. Bà đích chì cún, sao xuống, đài miên bà chôn chà chiên kế, chia châu á thị ca vọt. Chắp bì bê nụ mộc, tì vọt đài thlọp tài sngắt trô ngũng. Bán prai khlai tơ chìa tì bà chung nây bút thơ bò rời sát tèng lái, sân xăm bôn sân xăm cổ xóa, nâng chìa tì rì rì giang cò cò. Nơi chân nam mùi bôn pram bôn rời bài sập bí, bà kru sao xuống, có bán tò tù là nê chật thòm tờ. Tò mộc tiết, ai chá, cả nạ ca mạ cá, Bạn mùl mà tệ khả nế chứ rước tăng, bà bì khổ, khói kéo, đài lị môn mốc chi mùi lô cừu sao xuống. Ôi chi cháu á thị ca sẽ đầy tí, mẫn dư bàn mán, lô cừu khói kéo, lia chạc sẽ khá bọt tơ mùi ọng tiền. Cơ mộc, có nị môn bì khổ, cực kính, mốc bì vọt, Xoài tốn, thưa chia cháu á thị ca sẽ đầy tí, bán ra dịa phêl, vì chân nắm, có lia chạc xe khá bọt tiền. Bọn tốt cơ hội mọc tiết, lúc á chá, cơ nạc ca mạc cá, bán ni môn vì khẩu chí, vì vọt xoài trúng, không xoài trúng, sọc mê sang khách bởi vệ. Đói cổ rụp cơ rộng mình dù bọn mán, lúc có bán ni môn tờ sọc cầm nát lục vinh. Lúc ạ cha sâu cúng, chia ả nụ bà thiến bán xa nào sống, rốt âm nạch mù lật thán bóng bốc ổ bà sọ sầy khát, nơi phùm âm bà tốl, không bây tổ tứng, sọc mê sáng, cá bì thang ngay ạ tật, bàm bì cao khai chế, chân nàm rốn, bốt ra xa kà rai bì bòn bàm rôi xàm xa bì,
ត្រូវនឹងថ្ងៃទី22ខែឧសភាឆ្នាំ1988លោកបំពុះរួចហើយភិក្ខុស្រីខាត់អាចារ្យគណៈកម្មការជ្រើសរើសតាំងជាចៅអធិការវត្តតែម្ដងនៅឆ្នាំ1999ដល់ឆ្នាំ2007បានកសាងអណ្ដូងទឹកបាន3អណ្ដូងកសាងព្រះវិហារមួយខ្នងរបងវត្តចំនួន 60 ប្លង់កសាងបង្គន់អនាម័យ 2 បន្ទប់និងបានស្នើសុំអគារសិក្សាអង្គការមូលនិធិសង្គមនៃព្រះរាជាណាចក្រកម្ពុជាបានមួយខ្នងស្មើនឹង 6 បន្ទប់ឆ្នាំ 2007 ចៅអធិការ ព្រះអង្គទ្រង់មានជំងឺអាពាធជាទម្ងន់ក៏ទទួលអនិច្ចធម្មទៅក្នុងព្រះជន្មាយុ87ឆ្នាំបន្ទាប់មកបន្ទុកទាំងឡាយក៏បានធ្លាក់មកលើព្រះភិក្ខុអឹមសរុនបានកំពុងចលនាដឹកនាំភិក្ខុសាមណេរអាចារ្យគណៈកម្មការនិងពុទ្ធបរិស័ទប្រតិបត្តិព្រះធម៌វិន័យបន្តអាយុកាលព្រះពុទ្ធសាសនា ហើយក៏មានស្នាមព្រះហស្តយ៉ាងច្រើនសន្ធឹកសន្ធាប់ផងដែររាល់សមិទ្ធិផលនានាទាំងអស់ខាងលើដោយមានការចូលរួមឧបត្ថម្ភពីពុទ្ធបរិស័ទចំណុះជើងវត្តនិងពុទ្ធបរិស័ទគ្រប់មជ្ឈដ្ឋានសូមគោរពអរគុណចំពោះសម្តេចត្រង់ឯកឧត្តមអ្នកឧកញ៉ាលោកជំទាវអស់លោកលោកស្រីលោកយាយលោកតាលោកគ្រូអ្នកគ្រូ និងប្អូនប្អូនព្រមទាំងពុទ្ធបរិស័ទទាំងអស់ដែលបានស្ដាប់យ៉ាងយកចិត្តទុកដាក់នៅជីវប្រវត្តិសង្ខេបនេះក៏សូមឲ្យជួបតែពុទ្ធពរទាំងឡាយ 4 ប្រការគឺអាយុវណ្ណៈសុខៈពលៈរួចផុតចាកទុកកំបីឃ្លៀងឃ្លាតឡើយ